హాయ్! వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ? ఇది ఫీనిక్స్‌లో మా డే 2. ఇప్పుడైతే మేము ఒక ఇండియన్ రెస్టారెంట్‌కి వెళ్తూ ఉన్నాము. ఇక్కడ స్వచ్ఛమైన ఆంధ్ర భోజనాలు మనకు దొరుకుతాయి. యూఎస్లో ఎన్నో ప్లేసెస్లో ఉన్న సరిగ్గా మాకు ఫుడ్ ఉండదు, లేదా అన్ని వెరైటీస్ వండుకోలేము. సో నేను ఫినిక్స్ వచ్చాక నేను ఫైండ్ అవుట్ చేసిన బెస్ట్ ప్లేస్ ఇది. సో మనకు కావాల్సిన అన్ని రకాల విందు భోజనాలు అన్నీ, ఇది బేసికలీ రాజుగారి విందు భోజనం అని వీళ్ళు అంటారు. సో మీరు కూడా నెక్స్ట్ టైం ట్రై చేయండి. ఈ రెస్టారెంట్ నేమ్ వచ్చేసి హైదరాబాద్ రసూల్. ఇది ఫీనిక్స్‌లో వన్ ఆఫ్ ద బెస్ట్ రెస్టారెంట్. అండ్ ఇక్కడ చూసారా ఎన్ని మీమ్స్ కూడా ఉన్నాయి. మేమైతే లంచ్ టైం కన్నా కొంచెం ముందుగానే వచ్చేసాం. సో అందుకే ఖాళీగా ఉంది. అండ్ రాగానే అక్కడ స్పెషల్ అయిన నాన్ వెజ్ థాలీస్ అయితే ఆర్డర్ చేసేసాం. అందులో కొన్ని వెజ్ ఐటమ్స్ కూడా ఉన్నాయి. మేము వెళ్ళిన రోజు థాలీలో స్పెషల్స్ వచ్చేసి మటన్ కర్రీ అండ్ ఎండు చేపల పులుసు, చికెన్ పులావ్. ప్రతి ఒక్క ఐటెం కూడా చాలా బాగుండింది. అందులో వెజ్లో అయితే నాకు కట్టె పొంగలి అండ్ పరమాన్నం అయితే చాలా బాగా నచ్చింది. సో ఫస్ట్ అవన్నీ సర్వ్ చేశారు. తర్వాత ఏమో మిర్చి బజ్జీ, ఆనియన్ పకోడీ అండ్ దొండకాయ ఫ్రై అండ్ లాస్ట్లో మామిడికాయ పప్పు, పెరుగన్నం. అంతే మా లంచ్ అలా కానిచ్చేసాం. అయిన తర్వాత మేము ఒక ప్లేస్కి బయలుదేరాం. ఒకసారి కార్ వాష్కి వెళ్ళేసి బయలుదేరదామని ఇంకా కార్ వాష్కి వెళ్ళాం. అక్కడ కనిపిస్తున్న బ్లూ కలర్ పైప్స్ వచ్చేసి కార్ లోపల క్లీన్ చేసుకునే వ్యాక్యూమ్ క్లీనర్స్ అనమాట. అండ్ కార్ బయట మొత్తం ఇలా మిషన్స్తోనే క్లీన్ చేసేస్తారు. సో మనం కార్ న్యూట్రల్లో పెట్టి జస్ట్ అలా వెళ్తూ ఉంటే ఇంకా అవే మొత్తం క్లీన్ చేసేస్తాయి. ఇక మా చిన్నత్త అయితే కార్ వాష్ని చాలా బాగా ఎంజాయ్ చేస్తుంది. తనకైతే ఇవన్నీ చూస్తుంటే ఏదో జురాసిక్ పార్క్ మూవీ చూసినట్టు ఉంటుందంట. ఇక ఆ మిషన్సే కార్ మొత్తం క్లీన్ చేసేసి వాష్ చేసేస్తాయి. ఇక లాస్ట్లో పెద్ద పెద్ద బ్లో టైర్స్ ఉంటాయన్నమాట. అవే కార్ని డ్రై చేసేస్తాయి. సో ఫుల్ క్లీన్ కార్తో ఇంకా మేము వెళ్ళాల్సిన ప్లేస్కి స్టార్ట్ అయిపోయామన్నమాట. ఇంతకీ మేము ఎక్కడికి వెళ్తున్నామంటే ఫీనిక్స్కి దగ్గరలో నార్త్ వైపు 2 hours డిస్టెన్స్లో సెడోనా అని ఒక టూరిస్ట్ ప్లేస్ ఉంటుందన్నమాట. సో దాన్ని విజిట్ చేయడానికి వెళ్తూ ఉన్నాము. అండ్ అక్కడికి మేము నలుగురమే వెళ్తూ ఉన్నాము. ప్రత్యూష్ అయితే ఆఫీస్ వర్క్ వల్ల మిస్ అయిపోయాడు. అండ్ ఫీనిక్స్ వచ్చేసి డెజర్ట్ సిటీ కాబట్టి మీరు ఇక్కడ చుట్టుపక్కల కొండలపైన గమనిస్తే చాలా క్యాక్టస్ ట్రీస్ ఉన్నాయి. అండ్ ఇక్కడున్న క్యాక్టస్ ట్రీస్ టైప్ వచ్చేసి సగ్గూరా. ఇవి వచ్చేసి వన్ ఆఫ్ ద డేంజరస్ క్యాక్టస్ అనమాట. ఇవి ఓన్లీ కాలిఫోర్నియా అండ్ అరిజోనాలో ఉంటాయి. అరిజోనాలో అయితే చాలా ఉంటాయి అన్నమాట. సో పక్కన మీరు చూడొచ్చు ఎంతెంత పెద్ద పెద్దగా ఉన్నాయో. అండ్ చెప్పాను కదా సెడోనాకి ఇక్కడ నుంచి 2 hours డిస్టెన్స్ అని. సో వెళ్ళే రూట్ కూడా చాలా సీనిక్గా అనిపించింది. లెట్స్ ఎంజాయ్ ద రోడ్ వ్యూస్. అండ్ ఇప్పుడు సెడోనాకి దగ్గరలో ఒక రెస్ట్ ఏరియా ఉంటే అక్కడ స్టాప్ చేసేసాం. అండ్ ఇక్కడ కనిపిస్తున్న ఈ క్యాక్టస్ వచ్చేసి ప్రిక్లీ పియర్ క్యాక్టస్. ఇవి ఇంకొక టైప్ ఆఫ్ క్యాక్టస్ అనమాట. ఇందాక చూసినవి సగూరా క్యాక్టస్, అవైతే చాలా డేంజరస్. అండ్ ఫీనిక్స్లో మనం చాలా టైప్స్ ఆఫ్ క్యాక్టస్ని అయితే చూడొచ్చు. ఇప్పుడైతే మనం రెడ్ రాక్ సీనిక్ రోడ్లో వెళ్తూ ఉన్నాము. సో ఇదే అన్నమాట సెడోనా. సో చూస్తున్నారా అక్కడ రెడ్ రాక్ మౌంటైన్స్ చాలా బాగా కనిపిస్తూ ఉన్నాయి. ఇంకా దగ్గరికి వెళ్ళే కొద్దీ ఇంకా బాగున్నాయి. సెడోనాకి మెయిన్ అట్రాక్షన్ వచ్చేసి ఈ రెడ్ రాక్ మౌంటైన్స్. అండ్ వీటిని చాలామంది హైక్ చేస్తూ ఉంటారు. స్పెషల్గా అమెరికన్స్కి హైకింగ్ అంటే చాలా ఇష్టం. ఇంకా ఇలాంటి స్పెషల్ ప్లేసెస్ ఏమైనా కనిపిస్తే ఖచ్చితంగా హైక్ చేస్తారు. అండ్ ఇక్కడ ఒక్కొక్క మౌంటైన్కి ఒక్కొక్క నేమ్ కూడా ఉంటుంది. మధ్యలో ఉన్న మౌంటైన్ నేమ్ వచ్చేసి బెల్ రాక్ మౌంటైన్. అది కొంచెం బెల్ షేప్లోనే ఉంటుంది.
అండ్ రైట్ సైడ్లో ఉన్న మౌంటైన్ నేమ్ వచ్చేసి కోర్ట్ హౌస్ బ్యూట్ అనమాట. అండ్ లెఫ్ట్ సైడ్ ఉన్న దాని పేరు వచ్చేసి నాకు గుర్తు రావట్లేదు. ఇక్కడ ఒక వ్యూ పాయింట్ దగ్గర అయితే స్టాప్ చేసాం. అండ్ ఇక్కడ ఈ రాక్స్ గురించి ఇన్ఫర్మేషన్ అంతా ఇచ్చారు. అండ్ ఇక్కడ వచ్చేసి మా అత్తయ్య ఆల్రెడీ తీసిన ఫొటోస్ అన్ని చూసుకుంటూ ఉంది ఎలా వచ్చాయని. ఇంకా అవ్యేష్ అయితే తన ఫోటోగ్రఫీ స్కిల్స్ అన్ని ఇక్కడ చూపిస్తున్నాడు, ఎలా తీస్తే బాగా వస్తుంది, ఎలా పెట్టాలి రీల్స్ అన్నట్టుగా. ఇక్కడ కొన్ని బోర్డ్స్ పైన ఈ మౌంటైన్స్ గురించి ఇన్ఫర్మేషన్ కూడా ఇచ్చారు. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే వీడియో పాస్ చేసి ఇన్ఫర్మేషన్ చూడొచ్చు. అండ్ ఇక్కడ ఫోటోగ్రఫీ సెషన్స్ జరుగుతున్నాయన్నమాట. అవ్వేష్ అయితే అలా పైకి ఎక్కేసి మరి ఫోటో తీసుకుంటున్నాడు. అండ్ ఇక్కడ మా చిన్నత్తయ్య, తనకి కూడా కొంచెం ఫొటోస్ అంటే బాగా ఇంట్రెస్ట్ తీసుకుంటుంది. మా అత్తయ్యకి అయితే చాలా తక్కువ అనమాట. సో ఆబ్వియస్లీ పెద్దమ్మాయిలు అంటే అలా మొహమాటంగా ట్రెడిషనల్గా ఉంటారు కదా, చిన్నవాళ్ళు అయితే ట్రెండీగా ఫ్యాషన్గా యాక్టివ్గా ఉంటారు కదా. సో మా అత్తయ్య చిన్నత్తయ్య కూడా అంతే అనమాట. అండ్ ఈ రెడ్ రాక్ మౌంటైన్స్ పైన ఒక బ్యూటిఫుల్ చర్చ్ కూడా ఉంటుంది. దాని పేరు వచ్చేసి చాపెల్ ఆఫ్ ద హోలీ క్రాస్. ఇక్కడ నుంచి మనకి 360 వ్యూస్, పానరామిక్ వ్యూస్ ఆఫ్ సెడోనా అన్నీ చూడొచ్చు అనమాట. సో అదే కనిపిస్తున్న చర్చ్, దానిపైనకి కొంచెం హైక్ చేసి వెళ్ళాలన్నమాట. హైక్ అంటే కష్టపడాల్సిన అవసరం అయితే లేదు, జస్ట్ అలా నడుచుకుంటూ స్ట్రైట్గా వెళ్ళిపోవడమే పైకి. అండ్ లక్కీగా మాకైతే కార్ పార్కింగ్ కొంచెం పైకి దగ్గరలోనే దొరికింది. చాలామంది కిందనే పార్క్ చేసి అక్కడ నుంచి కొన్ని బ్యాటరీ కార్స్లో పై వరకు వస్తున్నారనమాట. అండ్ ఇక్కడ నుంచి మనం 360 మంచి వ్యూస్ అయితే చూడొచ్చు. మీరు కూడా చూసి ఎంజాయ్ చేయండి. కొంచెం పైన మాకు దొరికింది. సో ఇక్కడ నుంచి జస్ట్ చిన్న ట్రైల్ హైక్ ఉందన్నమాట, వెళ్తూ ఉన్నాము. అండ్ ఈ హైక్ కూడా పెద్ద అంటే ఎక్కువ కష్టపడాల్సిన అవసరం లేదు, రూట్ కూడా అంత బాగా క్లియర్గా ఉంది. సో ఈజీగా వెళ్ళొచ్చు. అండ్ మొత్తం ముందే వెళ్తుంది. ఇక్కడ నుంచి వ్యూస్ అయితే చాలా బాగున్నాయి. సెడోనా మొత్తం ఒక పానోరమిక్ వ్యూలో చూసినట్టు అనిపించింది నాకు. ఇక్కడున్న ఈ చర్చ్ వచ్చేసి 1956లో కట్టారంట. ఆ కాలంలోనే ఈ మౌంటైన్స్ పైన ఈ చర్చ్ కట్టారంటే చాలా గ్రేట్ కదా, అండ్ చాలా కష్టపడి ఉండాలి కూడా. చర్చ్ అయితే చాలా బాగుంది. అండ్ ఇక్కడ నుంచి వ్యూస్ కూడా చాలా బాగున్నాయి. చాలామంది ఇక్కడ క్యాండిల్స్ వెలిగించి ప్రేయర్స్ కూడా చేసుకుంటూ ఉన్నారు. కింద నుంచి అయితే చర్చ్ ఇలా కనిపిస్తూ ఉంది. బయటకు కూడా ఒక హోలీ సింబల్ కనిపించేలాగా డిజైన్ చేశారనమాట చర్చ్ని. ఇప్పుడైతే ఎయిర్పోర్ట్ మీసా ఓవర్లుక్ అనే ఒక వ్యూ పాయింట్కి అయితే వచ్చేసాం. ఇక్కడ ఒక చోట మాత్రం మనం కార్ పార్కింగ్కి $3 పే చేయాల్సి ఉంటుంది. ఓవర్లుక్ వ్యూ అయితే వర్త్ ఫర్ విజిట్ అనే చెప్పొచ్చు. ఇక్కడ నుంచి ఓవర్లుక్ చాలా బాగా కనిపిస్తూ ఉంది. సో ఈ ఓవర్లుక్ చూసేసుకున్న తర్వాత సెడోనాలో సెకండ్ ఫేమస్ అయిన మెక్డొనాల్డ్స్ స్టోర్కి అయితే వెళ్తూ ఉన్నాము. ఎందుకంత ఫేమస్ అంటే వరల్డ్ మొత్తంలో
మెగ్డీ వాళ్ళ ఆర్చెస్ అనేవి గోల్డెన్ ఎల్లోలో ఉంటే ఇక్కడ మాత్రం బ్లూ కలర్లో ఉంటాయి. అండ్ ఇక్కడ అన్ని మెగ్డీస్లో లాగా టాల్ మెగ్డీ ఆర్చెస్ కూడా ఉండవు, కిందనే ఉంటాయి. ఎందుకు అనేది షార్ట్ వీడియో చేశాను, డిస్క్రిప్షన్లో లింక్ ఉంటుంది, చూసేయండి. అండ్ ఇక్కడితో ఈ వ్లాగ్ అయితే ఎండ్ చేస్తున్నాను. మీకు కనుక నచ్చినట్లయితే లైక్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. విల్ సీ యూ ఇన్ అవర్ నెక్స్ట్ వ్లాగ్. బాయ్.